팥죽은요, 이렇게 팥을 삶아서 이렇게 껍질을 다 뺏겨서 이렇게 걸러 놓고서 솥에다가 물을 끓인 다음에 팔팔 끓이면 찹쌀을 넣어서 이렇게 저으면 돼요. 옹심이는 때가 되면 넣고요. 네. 자, 여울목 부엉이님 표 팥죽이 지금 만들어지고 있습니다. 아 근데 난 어쩌면 이 팥 삶아 놓고 밭이 고거 안 익어서 밭을 뭐 어째가지고 물을 작게 부어가지고 뭐요? 밭이 팥죽에는 힘내 이랬어. 그 훈일이 더 힘들어. 팥죽집 가서 12분 포장이요. 이게 제일 빨라. 맞네. 안 맛있어. 그게 제일 빨라. 안 맛있어. 안 맛있대요. 안 맛있어. 맛이 없지 아무래도. 그러니까. 본죽 팥죽 되게 맛없어. 그러니까 맛없으면 다 수입산 팥에다가 소주 한 병 마시고 네. 술김에 그냥. 술김에 맞아 술김에. 수입 하는 사람들도 있고. 회장님 반갑고요. 좀 비싸게 받고. 청양고추님 그렇죠. 반갑습니다. 국산 팥은 비싸가지고 다 먹기 좀 애들아. 하나 저 누가 팥을 달라길래 1kg에 2만원씩 달라고 아이고 비싸다 비싸면 안 해도 된다 이렇게 그래도 다 하네 뭐. 더 깎아보려고. 팥이 한 마리에 15만 원 한다 하던데. 한 마리에 예. 그러면 한 마리 몇 킬로였니? 3만 원 정도. 한 대에 8kg요? 3만 원. 뭐 15만 정선도 원. 3만 원 해요. 예, 정선도. 15만 원. 2kg에 2만원 하니까로 2만 원. 2만 원이니까 2팔이 16. 16만 원. 16만 원. 네, 그거랑 팥 8kg. 뭐 비싸다 비싸면 안 해도 된다고 이럴 때면 뭐 그래도 뭘 하래. 국산을 먹어야 되니까. 아니 나는 귀찮아 1kg씩 2kg씩. 돈이요. 1kg, 2kg 파는 건 진짜 돈이에요. 내가 아는 사람한테 저거를 100개를 파는데 전부 한 마리씩 사니까 작년에 한 마리씩 그래 파니까 엄청 많이 도망가던데. 그러면 안 돼요. 그거 뭐몇 그램을 넣어줘도 그냥 모이고 얼만데. 장작이 빼는데 장작이 딱딱 깨져 버려. 깨지는 게 아니고. 밥을 먼저 해서. 이따가 이렇게 끓으면 어느 정도 이렇게 끓으면 저걸 넣어야 돼. 여기다 설탕을 좀 갖다 놓지. 이따가 때가 되면 그 먹는 사람이 취약껏 넣어 먹는 사람 넣어 먹으면 되는 거 아니에요? 아니 조금 넣어야 돼요. 아 좀 넣어야 돼. 넣어야 돼. 이따가 때가 되면 많이 넣으면 더 맛있지 뭐. 많이 넣으면 설탕이지. 많이 넣으면 설탕이지. 쬐깜냥은 우리 다 팀 넣어. 약한 거 같다 송구가. 비워줄까? 안 착해요. 아니 저 정도 될것 같아. 찰것 같은데. 잘 타고 이거 안에 대고 하는 거 같으면 뭐 아이고 내가 어두기 전에는 안 끓을 건데 내가 잘 생각했지 이러고다가 뭘 아예 사서 경매도 할까 이거? 자, 10,000원 출발했다 10,000원. 이거 언제 놨다가 있다가 아직 멀었어. 아직 쌀 익어야 돼. 대야리. 야 이런 사탕 있잖아. 아니 근데 이거 그 딱하잖아요. 어이가 없잖아. 얼었어? 어우 어쩐지 그 아까 만들어가지고 알사탕 있잖아. 사탕. 어이고 가져가자. 이게 제철 이향이. 아 그 사람 기술 좋네. 잘 만들어. 2개씩 하던가. 네, 2개씩 두 개, 세 개 이렇게. 자, 요거 10,000원 출발입니다. 넣으시겠죠? 10,000원. 아주 수마 좋고요. 아주 안전해지면서. 예, 뒤에도 좋습니다. 아주 뒤에. 자, 10,000원 출발입니다. 10,000원. 예, 10,000원 나오고 20,000원 갑니다. 20,000원. 아니 만원을 받더라도 똑바로 해가지고 10,000원 달래 이래야 10,000원이 그렇게 해야 돼요? 예. 자, 예, 현장 20,000원 나오고 30,000원 갑니다. 30,000원. 30,000원. 예, 30,000원. 인정이 있지. 예, 민정이님 4만원 나왔습니다. 민정이님 이분이 서민정이래요 분이. 요 서민정이란 분이 요 와 있어요 지금. 민정 안 나와. 옛날에 민정당이 있었는데 만두 속 해놨다 이제. 백성문자에 열정자에 전에 같았으면 조금 했을 텐데 벌써 했을 텐데.
주란님 왔네요. 주란님, 따산 봄날님, 민정이님, 이잖아. 이 민정과 민정이하고 우리 민정님 청주 사는데 지금 내 뒤에 있는 사람이 민정합니다. 민정이. 채널 이름 하고 따산 봄날님, 주란님. 야, 오늘 청양고추님 오셨고 오늘 그 뭐요? 동짓날 팥죽을 안 먹으면 몸이 오른다 해가지고 안 먹을 수도 없고 지금 이래 골탕 먹고. 오늘이 밤이 가장 긴 날인가? 그렇지. 오늘 아니에요? 같은 날 아직 같은 날 아니에요? 아니야. 같은 날이야? 제일 긴 날. 그 언제가 다도? 내일부터는 이제 앞에서 제일 긴 날. 잘라진다 하잖아요. 눈곱 많지 이렇게 그죠? 하루에 한 뼘씩 준다잖아요. 아, 한 뼘씩 준다고요? 내일부터 낮이. 자루 재봐야 되겠다, 내일부터. 요게 또 북한 거지. 밤이 한 뼘 줄고 네. 북한 마을도 아. 지금 우리 사는 마을 통계에 해가 제일 긴긴 밤이라 그래. 긴긴 밤, 기나긴 밤에 허벅지를 뭐 바늘로 쿡쿡 찌르는 옛날 과부들이 그랬다며. 가부 있으면 오라 그래. 그렇지. 아이고. 아하, 매울당님. 뒤로 다녀, 뒤로. 왜 남의 한 앞으로 다녀? 감사하고 태정님 감사하고 박진수님. 내 우리 집에서도 이 눈물 안 흘리고 한다. 자, 푸르미님, 여울목 부엉이님 제일 가스에다 하는 거 아니야, 언니? 까지 가스에다가? 가스 이렇게 하는 거 있잖아요. 응. 아니 거기다 연결해서. 네, 맞아. 오, 깨끗해졌네, 저기. 깨끗해졌어. 그거 한 30만 원이면 사는데. 우와. 예, 네. 혼자 심심해? 응? 껌 어떻게 했어, 아까? 개껌 준 거 어떻게 했어? 다 먹었어? 뭐, 오늘 뭐 가리비도 먹고, 굴도 먹고, 신났지? 왕왕왕. 그 꽃꽂이에 난 꽃꽂이. 다 얼어 죽었네. 우리나라 꽃꽂이 치고 제일 크지. 팥죽, 얘는 언제 들어가지, 이제? 아, 쌀이 다 익어야 돼, 언니? 찹쌀이 다 익어야 돼? 이제 끓는데 뭐. 아, 이게 아직 밥이 찹쌀밥이 돼야 되는구나. 찹쌀죽이. 조금 더 끓으면 저거 이어야지. 찹쌀죽이 끓은 다음에 넣습니다. 저기 좀 끓어야지. 끓어야지 넣는 거구나. 그건 무슨 물이지? 팥물. 팥물이 저렇게 많아? 저 나중에 넣으시죠. 그 쫄리는 거나 쫄리는 거. 조금 있다가 응. 쌀이 조금 퍼지거든. 물을 쫄려야 되네. 야. 저기 마당새 장작 덮어야 될 것 같은데. 아니 저거 넣으면 되는 거 아니야? 전 잔가지라 안 되지. 장가지가 저거 물이 잘 안. 안 돼. 요거 2개 넣으면. 대나무에서 걱정하지 마세요. 예. 어디에 놨지? 쌀이 어디? 조금 작은 거. 몇 개 안 되네. 밥 남은 거 없지? 멸당님 이따 내가 깎아줄게. 맞아. 여기가 먼저 차는 여기 아주 요새 그게 유행하잖아요, 그 머리가. 완전히 네? 이렇게 밥 남은 거 없지? 밥? 뭘 이렇게 씌우고 밥 남은 거 있어요? 멸당님? 밥 남은 거 있을 거예요. 아까 이게 쌀이 작은 거거든. 쌀이? 밥 말아 먹으면 되지 뭐. 뭘 밥을 말아 먹어. 참나. 이제 팥이 들어갑니다. 그럼 다른 거 외면 안 돼. 후루룩 마셔도 돼. 와, 저렇게 이제 팥을 넣는구나. 바람 분다. 바람이 분다. 아유, 바람이 불어. 추워진다더니. 응, 진짜 추워지네. 나라가 저건 또 뭐요? 이것도 팥이요. 이거 팥물 땡이가 되지. 아, 저기 진땡이. 저 가짜 땡이. 이게 조금 넣어야지. 아, 이거는 진땡이, 저거 개땡이. 물을 잘 담갔나? 물이요? 아니, 아니에요. 밑에를. 아니 형수 앞에 걸 들어봐. 있어 나와. 아 이거 좀 쉬어. 나와요. 버튼을 얘 조금만 조금만요. 조금만. 아우. 조금 있다가 담가면 돼요.
그렇구나. 이제 온다고 나도 아니 없다. 그래 나도. 우리 열 먹었니 안 왔으면 완전 가짜 팥죽 썰 뻔했네. 응, 할지도 모르는데 가짜 팥죽 될 뻔했네. 같이 안고. 이거 나중에 생선 볼 때 이거 좀 아까처럼 안 해도 돼. 더 작아도 돼. 그래서 펴서 지금 여기 너무너무 추워요. 입이 열기 직전입니다. 예수 여러분이 안녕하세요. 이게 진짜. 따뜻한 봄날님 안녕하세요. 야, 이 진짜. 조란 언니 쌀을 안녕하세요. 뿌리기 한 건데 보니까. 지금까지 너무 세정 많이 언니 반갑습니다. 아우 손 시려. 이쁜 강진님 안녕하세요. 예 맞아요. 여울목 사모님 부엉이님이 지하에 만남 팥죽 끓이고 있어요. 울산 가가지고 며칠 놀다 와. 언제요? 지난주에. 아 울산 갔다 오셨다고? 그래서 만두가 늦어지시는구나. 그렇죠? 불 켜야 되는 거 아니에요? 전등? 아직까지. 깜깜한데? 아직까지. 아직 안 해. 야, 소나무 냄새 난다. 자 팥죽에서 솔향이 나요? 아니. 아. 울산 가서 여기서 못 누린 거 다 누리고 왔다. 아 안 누리고 왔어. 신랑도 없겠다. 시커 놀았어. 신랑이야 뭐 있으나 없으나 똑같은데. 응. 아이고 간호사 돼서 오랜만에 왔다고. 아주 우와 여는 팥죽 안 먹으면 병이 난다니까 안 먹을 수가 없구나 참나. 오래 살라고 오래 살라고 그냥 녹수가 오니까 녹수 오기 전에 녹수가 어차피 한 40분이 오잖아요. 한 시 반이면 와. 그러니까 우린 그 안에 옹심이 고 들고 와요. 옹심이하고 이거 옹심이만 해놓은데 그 같은 삶아놨잖아. 그게 이양이 잘해. 일단 들고 오래. 들고 왔자 우와. 이제 진짜 판물이네 그게. 네, 진땡이 판물 들어갑니다. 아까 본 건 호다이네. 네. 아, 야 매울땅 성의 끝에. 진땡이 판물. 아, 너들 집에 온 들어갑니다. 손님인데 들어. 성의를 보여야지. 야가 뭐 대충 하는 것 같아. 들어갑니다. 이야, 맛있겠다. 이 끓으면 먹으면 됩니다. 와. 새알 어디 있어? 때가 되면 넣어요. 때가 되면. 이제 나도 배웠어 언니한테. 때가 되면 넣습니다. 새알은. 이쁜 강진님 오셨네. 네. 때가 되면 감사하고요. 넣습니다. 제대로 못 해주고 하세요. 지금 뭐 이렇게 만드느라고. 저 감 누가 다 따갔지? 아이고. 새가 따먹을게. 에? 야. 감이 다 없어졌네? 얘가 예. 이렇게 물렁물렁하기 전엔 손도 안 돼. 예. 아, 홍시가 되면 따먹나 보죠? 한 일주일 전에 하루 이틀 사이에 다 없어. 이럴 때 기다렸다가 이걸 기다렸다가. 참 웃기네. 머리도 좋네. 찐빠고. 왜? 고양이 왔어? 물가친가 뭐가 왜 뛰고 다니는 거가 조금 아, 고양이 갔어. 기가 막혀요 새끼들. 우와. 감을 위에 올라가 탁 죽잖아. 이 땅에 떨어져. 확 내려와서 또 먹고. 고민들이 요게 고양이가 왔다 갔다 하나 봐. 사달 많을 때 그걸로 따먹어요. 그러니까 그거 내버려 두면 하나도 못 먹어. 그러니까 우리도 자두나무 하나 있는 걸 와서 따먹어서 거기다 망을 씌워. 그놈들은 뛰러 오기 때문에 못 말려요. 그 꼴값을 하고 사람이 있으면 그렇게 소리를 지른다니까. 뭐가? 그
그 새가. 어떤 새가? 사랑을 그 때까치 그 때를 물려도 때까치예요? 때까치. 때까치를 사람이 밖에 저기 뭐야 그뒤 따먹는 나무 곁에 있으면은 짓고 따먹는 거. 자기가 따먹는다고? 지가 찜해놨나? 아유, 소리 막 질러요. 아유, 거기 뭐 이름 써놨어? 이름 써놨어? 왜 지금? 지거라고. 그래 소리 떼 지르다가는 사람 없으면 그다. 아니, 여기 보니까 내가 뭐 하니까 새가 내 머리를 탁 치고 가. 그게 때까치야? 아, 그러면 그게 거기 어디 새끼 친 게 있어. 아, 나를 막 툭툭 치고 가더라고. 새끼 거기 뭐 알을 낳던가 예. 지금 뭐 새끼를 까놨. 모자 쪽에 그냥 와서 모자를 그냥 확 씹고 도망가고 몇 번을 공격하더라고만. 그러면 거기 옆에. 아, 그런 거예요? 자기 새끼 보존하느라고? 새가 있어요. 아, 네. 웃긴다. 경고하는 거예요. 경고? 오지 말라. 아, 산에 그저 요만한 새가 네. 자기 집 있는데 거기 사람이 가잖아요. 지가 다친 척에 이거 뭐가 땅으로 기잖아. 아, 자기 잡으라고? 그러면 사람이든 짐승이든지 그 약한 사람, 예. 예. 그러면 뒤에서 멀어져 가는 거죠. 웃긴다. 그래서 한참 멀어져 가면 그 다음에 날아가. 머리가 좋네. 약으로 오지 않고서. 그런 새가 있어요. 새가 새 머리가 안 좋진 않네. 걷지도 못해 옆으로 이렇게 막 하는데 이게. 그러면 그 금방 잡을 것 같잖아. 사람이 막 쫓아간다고. 사람이 바보네. 뒤에서 사람을 끌고 나가요. 사람이 바보네. 예. 새 머리 안 좋다 그러더니 거짓말이네. 아니요. 새가 얼마나 영리해요. 그 꿩의 병아리라고 꿩 새끼 있잖아요. 예. 똥배가리. 그건 기어다니는 것도 사람이 못 잡아요. 걔는 기가 다 사람이 가깝게 더 가면은 멀리 가? 나무 잎을 딱 물고는 그냥 뒤로 발랑 넘어본다잖아. 그거 있으면 아유, 뭐 얼룩얼룩한 게 못 잡아. 그래서 잡다가 이제 다 흩어져서 못 잡잖아요. 그럼 또 가만히 숨어 있어. 그러면 어미가 나타나가지고 꽉꽉꽉꽉 그래. 그러면 이놈들이 막 나타나요. 그것도 잡으려면 어미가 끼리리리 그래. 그건 아주 시끄럽대. 그렇게 그래서 왜 옛날 어른들이 야금은 꽁의 병아리라잖아요. 꽁이 병아리? 그냥 꽁뱅아리라 기어다니는 놈을 한 번도 잡아보지. 완전 안 끓는데 그지? 네. 근데 어미 이제 저짝 가에 끌래죠. 위험해되는 걸 끼리 안 끓기 때문에 물건다. 그래가지고 쳤어요. 예, 크게 알아서. 근데 나중에는 추울 때 없으면 나뭇잎을 묶고 돌아나 있대잖아. 이게 나뭇잎을 자기 몸이 가지니까. 근데 이거 다친 척 해는 놈이 진짜 머리 좋아. 근데 또 그걸 어떻게 보셨어요? 아유, 저기 TV에서 봤는데 응, 산에 가서 진짜 많이 봤어요. 참. 아니 내 옛날에 시골에 좀 살았었다. 자, 우리 수주 팔봉님 오셨네. 콩진님, 72 콩진님 감사하고요. 자, 아우, 손 시려. 여기 가세요, 추운데. 콩진님 오셨고. 하다 얼어 죽겠구만. 아니, 근데 왜 잠바를 뭘 입으셔야 되는데. 매월덩거려도. 아이 뭔? 하나 가져올거니? 아니. 아니, 그냥 거치시면 조끼락도 입어, 이제. 가져올게. 자, 이제 설탕, 두고. 뭐 가져가? 그럼 뭐 갖다 더 봐. 뭘? 그 전문가 했는데 전문가가 하는데. 비전문가가 뭐라고 하면 안 되지. 매울당 요거. 팥죽 공인이시잖아요. 예. 나도 1년에 한 번밖에 안 끼네. 근데 1년에 한 번에서 몇십 년을 했는데. 다른 분들도 다 1년에 한 번이죠, 뭐. 난 1년에 한 번도 안 해봤어. 다들 처음 봤지 이거? 처음 봤어요, 진짜. 이거 처음 본 사람도 있어요. 야, 나이 48살에 처음 봤다는데 뭐. 반갑습니다. 48이 아니고 62세. 아니, 48. 하기야, 저기, 어렸을 때는 빼야지. 확 끓어나진 않는데요? 자, 간을 보고. 아, 끓어요. 끓어요. 끓어. 가운데 풀풀풀 끓어요. 가운데가. 신거에 소금 더 넣어? 드셔보셔. 저는 몰라요. 가면 알잖아. 이제 내가 할게. 아, 제가 줄게요. 아니, 그러면 앉았어도 돼. 아, 그러면 천천히. 어디 한번 간을 입 안 보겠습니다. 싱거운 것도 갖고 그냥. 조금 싱거워. 아, 소금 쳐보라 하면 돼요. 그렇게 못하죠, 그죠? 각자. 마음으로 각자 소금 넣으라 하는데. 그런 말 없어. 함께 하는 시간이 아예 좀 더. 마음이 어우, 잘 끓어. 쌀이 더 풀어야 돼. 그러면은 쌀은 퍼져 있는. 쌀이 풀어야 돼, 이제. 아, 아, 풀어야 되는데 참 퍼져야 돼.
쌀이 퍼져야 됩니다. 먹는 게 아니고 간을 보는 겁니다. 간 보는 거예요. 사기지. 네, 진짜 사기지. 그렇게 할 말이 없냐? 거기다 대고. 그거 혼나지. 간 보고 있는 거라고요. 간 보고. 지금 싱거운지 짠지 싱겁고 단지. 싱겁고 짜고 가네. 아주 팥죽 맛이 나네. 응, 팥죽 맛이 나네. 팥들었슈. 아, 이쁜 한국인이 와 계시네요. 팥들었슈. 아싸 먹는 아우 맛있겠다. 등짓달, 등진감을 한 그릇 먹고, 옛날에는 한 그릇 먹고 또 산에 가서 나가지 메우고, 또 한 그릇 먹고 한지 메우고, 그런 시절이 있었습니다. 요새는 아무도 안 떼고 안 떼는데, 여기 쌀을 떴어요. 여기. 쌀이 떠야 된다고요? 아니 익었나 보시면. 아. 이거 보시면 안 돼. 쌀이 뜬다고. 아우. 봄날님, 팥죽 먹으러 오세요. 이쁜 강기님 모시고, 강기님 간 보시는 거죠? 네, 맞아요. 간 보시는 거예요. 하늘이 그런데 버섯 한 그릇 버섯 먹을 따르면 안 돼요. 그렇지. 저렇게 사기면 안 되지. 그렇게 할 말이 없어가지고 자기를 치고 그래. 자, 이제 새알 넣을 차례입니다. 자, 새알 들어갑니다. 자, 새알 들어갑니다. 초당 이거 찍는다 하지 마. 소장님, 새알 들어가요. 새알. 빨리 나오세요. 새알. 여기 들어가고 있어요. 아, 어차피 저걸 소장님, 나도 새알 나오세요. 새알. 들어간다고. 새알. 예, 저 뭐요. 성철 스님 밑에 불 들어가요. 마음 심자. 저 성철 스님 불 들어가요. 불 들어가. 뜨거워. 어우, 뜨거워, 뜨거워. 자, 불 자, 들어갑니다. 새알 불 들어가요, 들어가요. 새알. 야, 새알이 둥둥 뜨면 되는 건가? 어? 새알이 둥둥 뜨면 돼요? 몰라. 우와, 힘들지요. 아니요, 힘을 한 대 내고요. 매고. 이렇게 내겠네. 새알 들어갔어요. 새알 들어갔죠? 예. 이제 새알이 둥둥 뜨면 돼. 쌀도 넣었니? 눈도 들어갔어. 눈도 들어가고, 쌀도 들어가고. 다 들어갔어. 가져오는 게 아니고. 눈도 들어가고. 아까 내 동김치 갖다 언니, 그거 먹으면 매월당님이 한 그릇 다 먹었다 그런다. 맛보면 버섯 한 그릇 퍼먹어. 조할머니가 팥죽 한 그릇 먹었어, 또. 맛있어. 맛있어. 간 됐어. 난 됐더니, 난 아까 간 안 된 거 같어. 맛있다 있지. 이거 내가 끼를 퍼가지고 들어갈게. 찹쌀 이거 수제비 이거 들어갈게. 아까 동김치 갖다 놨거든. 다 썰어놨어요. 다 준비해놨어. 고추장 그 우리 오븐에 담간 건데. 고추장도 떠놓으라고? 아니 먹어봤느냐? 아니 아직 안 먹어보고 유김치만 썰어갖고 먹어봤어. 뭐 다죽인데 뭐 고추장 먹기로 하겠어. 아주 멋지십니다. 아니 그러니까 그냥 물김치하고 김치만 놨어요. 진짜 이 그럼 우리 동김치. 오라버니 주라님 최고, 주라님 최고. 제철 형님께서 너무 맛있어. 주라님 최고. 아 그거 아까 그 다라에다가 퍼가지고 와야지. 그래라고 시합 나왔어. 내가 좀 져줄게요. 다 됐어. 그러면 안 그러면 맛이 확실히 이게 뭐냐 국산이라 맛있. 쌈도 그렇지만 많아가지고 너무 맛있어. 아니 국산은 국산인데 뭐 무슨 뭐 알이랑 팥 무슨 팥이라 그랬잖아. 쓰리랑 팥. 맛이 많으니까 간 좀 봐야지. 맛있는 거예요. 근데 파는 거 없지요. 아이, 지금, 아니, 간 좀 볼게요. 아까는 싱거웠거든요. 맛없어서 모릅니다. 안 먹었어. 아까 내가 언니가 먹던 거. 소금 넣었네. 새알 맛있어. 새알 들어가요. 예, 들어갔어요. 너무 힘이 져서 가을에 이게 매월당 이게 아라리 팥이라 해서 무슨 팥이라 그랬어요? 아라리요. 아라리 팥이. 아니 근데 매운탕 진짜 판 맛있다. 아라리 팥이라고 이 정선 토종 와, 진짜 맛있다. 입니다. 하는 거 아니야? 아라리. 수제비였는데 수제비가 수제비 아니 거기 익어야지. 새알. 새알을 또 건져 먹어봐야 돼. 새알은 난 싫어하니까 언니가 건져 먹어봐. 난 새알 싫어. 새알만 먹어. 나는 새알 싫어. 아직 안 익었을 거예요. 그게 또 살짝 얼린 거잖아. 아 이게 떠야지. 떠야 돼. 이것도 익으면 뜨지 않아요? 새알이 떠야지 다 익나 봐. 눈까지 오네 눈까지. 눈도 들어갔어. 수주에 계시면은 지금 달려오시면 이따가 그것도 가져가. 새알을 하나 먹어. 팥은 엄청 많아, 지금. 반갑습니다, 비토님. 이분
그 매월당이 폼제이 아직 안 익었어, 새알. 반주가 오는 이 폼입니다. 폼. 새알 안 익었죠? 내가 깨지고. 이거 같은데? 더 익어야 될걸? 새알이 떠야 될걸요? 이게 그래요. 아라사키라고 아주 맛있어요. 제가 오늘 영상 키웠는데 올해 저기 소득자 여러분들한테 조금씩 다 골고루 보내주려 했는데 노루가 팥이 너무 맛있어요, 팥죽이. 노루가 맛있는 팥이라 가지고 네. 다 따먹었어요. 매월당님이 농사 짓는 거라 더 맛있어요. 매월당님이 우리 매월당님이 야, 짓는 거라 더 이거 불이 너무 맛있어요. 세서 아니야, 이제. 저는 절에서 그냥 놔둬. 큰 먹고 왔어요. 누가 저래가지고. 주란님께서 절해가지고 저래 오늘. 따스한 봄날이 아이고 주란님이 그러셨네요. 좋으시겠어요. 밤에 언니. 해가지고 햄빵. 너무 맛있다. 저기 따스한 봄날님도 그거보다 큰 거 가져올까? 가까이 계시면 너큰게 없잖아. 여기 지금 올 시간이 안 되겠구나. 어저께 예고했는데 좀 오시죠 그랬어요. 매월당님 이 불을 꺼내줘야 돼. 불 빼야 된대. 매월당님 불 빼. 지금 이제 다 돼서. 탄대 이제. 불 빼. 여기 퍼야 되는데. 여기 조금 여 있네요, 매월당님. 불 빼. 아니 그걸로 말고. 왜 또 불? 여기 조금 여 있어요. 찌개를 해야지. 그 삽 어디 갔어 아까 삽? 삽. 아니 삽 아까 어땠어 삽? 아니 그게 아니고 아까 그거 저거 장작 조그만 거 있던 거 삽 어디 갔어? 물좀 덮어놓고 해야지. 그럼 다 들어가. 그걸 밑에다가 뭐 받치고 해야지. 그냥 바닥으로 하면 안 되지. 바닥으로 내려놓으면 되잖아. 내려놓고 꺼지겠지. 그러네. 그냥 내려놓으면. 수술 나중에 써야 되니까. 우와. 그리고 물 부으면 되지. 응. 나중에 우와. 뭐 옷이 타나 냄새 난다. 내 옷이 타나. 우와 이제 불조절합니다. 티 나르면 옷에 빵꾸 나. 예. 맞아요. 비게 물로 다 적셔야 된대. 오 역시. 내가 가방 타다. 아이고 그러게. 119 왔네 119. 애들이 분장난 하면 이제 더 줘야지. 예. 119 왔네. 아유. 별로 저거 젖어야 돼. 차. 이제 안 줬어도 돼. 어우 맛있다. 그러네. 나 차 안에 들여놔가지고 나오기 싫어가지고. 폭탄 하나 난 눈맞을까봐 차 안에 들여놔가지고 나오기 싫어서 안 왔는데. 언니 그거 저거 위에만 씌우고 오지. 아니 난 그러네. 덥게. 난 자리 뺏기기 싫어가지고 안 오려고 그랬잖아. 거기다 주차금도 있어. 팻말을 해놓고 와야지. 자, 다 됐어요. 알이 떴다. 다 떴어. 알이 떴다. 아주 남은 거 없이 떴어. 네. 가면서 저걸 잡아드려야 될 것 같은데? 예. 가보세요. 멸당님 저거 잡아. 예, 저걸 잡아드려. 그 옆에서 잡아. 자. 예, 그리고 푸기만 해주세요. 예. 알이 떴습니다. 알이 나온 게 아니라 떴어요. 알이 떴어요. 망갈망갈. 네. 달은 안 뜨고 새알이 떴어요. 오늘 날씨가 어려서. 자 지금 크고 있어요. 왕새알도 뜨고. 네, 왕새알도 떴네 저기. 고맙어요. 이거 뭐다 먹지도 못해. 왕새알도 안 뜨고. 되지요. 예? 어차피 퍼야지. 푸야지. 다 퍼놔야지. 이거 불을 끄면 돼. 자, 그리고 이거 닫고 불을 끄면 되지. 바짝 들어. 들 수 있어? 잘 가요. 멸당님 힘 세다. 나와. 멸당님 힘 세다. 우와. 팥들었슈. 조심하세요. 왕새알인데. 네, 팥들었슈. 저걸로 들고 와야지. 왜 저래 놨어. 자, 야, 뭐 새알이 왜 뜨나? 살 익으니까 뜨죠. 참, 새알이 익으니까 뜨죠. 새알이 뜨면 다 되는 거예요. 나는 저거 뭐 목이 간지러워서 저걸 웃기는 저도 새알은 목이 간지러서 못 먹어요. 달아있건 놔두고 이거 먹어. 야. 다 익고 놔두고 이거 드시래요. 이거. 멸당님 저거 빨리 매울당 붙잡아. 이거 다 푸거든. 매울당 이 불부터 꺼야 돼. 밑에 눌어. 예, 그렇지. 야, 왜 놔두면 되지. 손톱 센데. 여기서 잘 안 빠지더라고, 소시. 우와, 그릇이 무지라네. 양푸 하나 더 가져와, 냄비. 냄비 더 가져와야 매울당 빨리 가져와. 야, 엄청나게 많다. 엄청나네. 야, 엄청나네. 엄청나네. 이거 싸가야 이거. 엄청나게 좀 많아요. 싸가야 되겠다.
조금만. 그래도 되지. 예, 이거 싸가야지. 이걸로 가라 먹어. 이거 싸가지고 손에서 하는 건 맛없을 거야. 그렇지. 이거 먹고 사 먹으면 맛없어. 응. 맛없어. 없어. 냄비. 냄비! 냄비 가져와 냄비. 큰 냄비, 중간 냄비 하나 가져오면 되겠다. 큰 냄비! 기차 타고 다니시니까 뭐 가져가는 것도 마음대로 못 가져가. 예. 어디 만나? 우와. 그건 너무 크다. 하도 나 언니. 예. 이거 새알 없지 언니? 매울땅. 여긴 새알 별로 거기 없지? 새우를 섞어야지 저기. 아니야 이건 따로 놔두고 이거 내가 새알 없는 거 내가 카메라 가져와야지. 들었잖아. 아니 새알이 기왕 있는 걸 가지고 있어. 나는 새알 안 먹어서. 모자랄 줄 알았더니 새알 안 먹어. 다 많아. 이거 내 먹어. 뭐 안죽도 내 거야, 내 거. 새알 없는 거 내 거. 아직 멀었죠. 아니 저거 이제 물 부어서 닦아야지. 물부터 버놔야지. 자 싹싹 다 긁었습니다. 그거를 매울땅 네가 빼야 돼 이거를. 그리고 물도 보여줘. 탔으니까. 예.